މިއަންނަ ފިތުރު އީދު ދުވަހު އެދުވަހު ހިނގާފަ އުޅޭނެ ގަޑިއެއް ހަމަޖެއްސުމަށް އެކަމާ މެދު މަޝްވަރާ ކޮށްލުމަށް އެ އައިޓަމް މިއަދުގެ އެޖެންޑާއަށް ހުށަހަޅާ ދިނުމަށް. ޝުކުރިއްޔާ. އާދެ، އެކަމަށް ތާއީދު ކުރާ ބޭފުޅަކު ވޭތޯ؟ އަޅުން ތާއީދު އިނގޭތޯ. ސައިދާ. ސައިދާ. ޝުކުރިއްޔާ، މޭޔަރ. މި އަޅުގަނޑު ހުށަހަޅަން ބޭނުންވަނީ މިހާރު ކޮވިޑްގެ ހާލަތު ދެން ދިޔާމަ މިހާރު ހުރިހާ ފީތައް މި އޮންނަ ކުރީގަ އޮންނަ އަނެއް އެމައުންޓަށް އެއްޗެއް އަނބުރާ ގެންދަން އަޅުގަނޑަށް ފެންނަނީ. އެހެންވީމަ އެއްޗިތައް އޭރު މިހާރު އެހާ ބޮޑު ޑެފިސިޓް ބަޖެޓަކުން ގަވަރންމަންޓް ރަން ކުރަމުން ދާއިރު އެމީހުންނަށް އުނދަގޫވާނެ. އެހެންވީމަ އެ އިންކަމެއް ވެސް ވަންނާނެ ގޮތަކާ އެއްޗެސް ބަލަން ޖެހޭނެ. އެހެންވީމަ އެއްޗިތައް އަޅުގަނޑުމެން ބޭނުންވަނީ އަނބުރާ އަނެއްކާ އޭތި ރިސެސް ކޮށްގެން އޭތި އަނބުރާ އޭތި ހޯދަން. ޝުކުރިއްޔާ މޭޔަރ. އެހެންވީމަ ކޮވިޑުގެ ހާލަތުގެ ކުރީގެ އަގުތަކަށް އަޅުގަނޑުމެން ނަގަމުން ދިޔަ ފީތައް ބަދަލު ކުރަން މަޝްވަރާ ކުރަން. ދެއްތޯ؟ އެކަމަށް އެބައޮތްތޯ ތާއީދު؟ ކައުންސިލަރ ސައީދާ ރަޝާދްގެ ހުށަހެޅުމަށް އަޅުން ތާއީދު. ޝުކުރިއްޔާ. އާދެ، އެހެންވީމަ އިތުރު ކުރެވުނު ދެ އެޖެންޑާ އައިޓަމާއެކީގަ މިއަދުގެ އެޖެންޑާ ފާސް ކުރަން ތާއީދު ކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. އެއިޓް. އޮންލައިންކޮށް ތިއްބެވި ބޭފުޅުން، 8، 9، 10. އާދެ، 10 ބޭފުޅުން ވޯޓު ދެއްވި. މިހާރު މުޅި ޖުމްލަ ޖަލްސާގަ ތިއްބެވި 11 ކައުންސިލަރުން. އާދެ، އެހެންވީމަ އަޣުލަބިއްޔަތުން ފާސް. ޒަމީރު ވަކި ގޮތަކަށް ވޯޓު ދެއްވާ. 49 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސް ކުރަން ތާއީދު ކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. އާދެ، ޝުކުރިއްޔާ. އެހެންވީމަ އިއްތިފާގުން ޔައުމިއްޔާ ފާސްވެގެން ދިޔައީ. އާދެ، ފުރަތަމަ އައިޓަމަކަށް މިއޮތީ މި ދެ އައިޓަމަށް ފަހު، ބިޑް ކޮމިޓީގެ މެމްބަރަކު އިސްތިއުފާ ދެއްވާފަ ވާތީ، ބިޑް ކޮމިޓީއަށް މެމްބަރަކު ކަނޑައެޅުން. އިސްތިއުފާ ދެއްވާފަ ވަނީ އަފްރާހް. ދެން ކޮމިޓީއަށް އިތުރުކުރަން އަޅުގަނޑަށް ލިބިފައިވާ ނަމަކީ، ވިލިމާލެ ސެކްޝަންގެ ހެޑް އެސިސްޓެންޓް ކައުންސިލް އެގްޒެކެޓިވް ސަމީނާ އިބްރާހިމް. ސަމީނާ، އެސްޖީ މި ވިދާޅުވެދެއްވާނަންތޯ ސަމީނާ މިކަމަށް އެއްބަސްވެލައްވާތޯ؟ ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު މިއަދު މި ސަމީނާ ވާހަކަ ދައްކާ މި އެބޭފުޅާގެ ވިއު މިއަށް ހޯދާލި. ސަމީނާ ހަމަ ރުހި ގަބޫލު އިނގޭތޯ މިކަމުގަ ކުރިއަށްދާ ބިޑް ކޮމިޓީގެ މެމްބަރަކަށްވާ. ޝުކުރިއްޔާ މޭޔަރ. އެއްވެސް މަޝްވަރާ ދެއްވަން އޮތިއްޔާ ވިދާޅުވެދެއްވުން އެދެން، ނޫނިއްޔާ ވޯޓަށް ދާނެ. ޒަމީރު. އާދެ، އަޅުގަނޑު ތާއީދު ސަމީނާ އެ ބިޑް ކޮމިޓީއަށް ލާން. އެކަމަކު އަޅުގަނޑު ހިތަށް މިއަރަނީ ވިލިނގިލީގަ މަސައްކަތް ކުރާއިރުގަ ބިޑް ކޮމިޓީ މާލޭގަ އާއްމުކޮށް ބާއްވަމުން ދާއިރުގަ ކިހިނެއްތޯއޭ ވާނީ؟ ހަމަ ކޮންމެ ފަހަރަކު އައިސް ގޮސް އެ ދަތި ނުހުންނާނެ ބާއޭ ވިލިނގިލީގަ ވަޒީފާ އަދާ ކުރުއްވާ ބޭފުޅަކަށެއް. އެއީ ބިޑް ކޮމިޓީ ހަމަ މާލޭގަ ބާއްވާއިރުގަ މިހާރުވެސް މާލޭގަ ތިބޭ ބޭފުޅުންނަށް ވެސް މިއޮންނަނީ ކޮމިޓީއަށް ހާޒިރު ނުވެވިގެން އިސްތިއުފާ ދޭތަން މި އަންނަނީ މަސައްކަތް ގިނަވެގެން. އެހެންވެ މި އެގޮތަށް ނުވާ ކަމަށް ވެއްޖެ އަޅުގަނޑު ހަމަ ތާއީދު. އަޅުގަނޑު ހިތުން ތިކަމާ ގުޅޭ ގޮތުން ކަންނޭ އެސްޖީ ސަމީނާ މަޝްވަރާ ކުރެއްވީ ވެސް. ވިލިނގިލީ ގުޅުއްވާތީ ވަޑައިގެން ދެއްވޭނެތޯ. އެހެންވީމަ އެ ކަންކަމަށް ރިއާޔަތް ކުރައްވާފަ މި އެންމެ ރަނގަޅު ކަމަށް ވިދާޅުވި ކަމަށް. ދެއްތޯ؟ އާދެ. އެހެންވީމަ ބިޑް ކޮމިޓީގެ މެމްބަރެއް ގޮތުގަ ވިލިމާލެ ސެކްޝަންގެ ހެޑް ސަމީނާ އިބްރާހިމް އައްޔަން ކުރަން ތާއީދު ކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. ޝުކުރިއްޔާ، އިއްތިފާގުން ފާސްވި. ދެން މިއަދު އިތުރު ކުރެވުނު ދެ އައިޓަމަށް ދާނަން. އީދު ދުވަހު، ފިތުރު އީދު ދުވަހު ހިނގާފަ އުޅޭ ވަގުތެއް ކަނޑައެޅުމާ މެދު މަޝްވަރާ ކުރުން. އެއީ މީގެ ކުރިން ވެސް ކައުންސިލުން ވަނީ އީދު ދުވަސްތަކުގަ އަދި ބައެއް އެހެން ހާއްސަ ދުވަސްތަކުގަ ވެސް މާލޭގަ އާއިލާތަކާ ކުޑަކުދިން ނުކުމެ، މަގުމަތީގަ ޓްރެފިކްގެ ނުރައްކަލެއް ނެތި އުޅޭނެ ވަގުތުތަކެއް ކަނޑައަޅާފަ. އޭގެ ފައިދާތަކެއް ވޭ، ތޮއްޖެހިފަ އޮތް މި މާލޭގަ ނުކުމެ، މި ފަސޭހަ ވަގުތުތަކެއް ހޭދަކޮށްލާނެ ތަންތަނެއް މާ ގިނައަކުން އަދިއެއްވެސް ނެތް. ޕާކުތަކާ ހަމައެއްވެސް ދެވޭނީ މަގުމަތީގަ. އެހެންވެ މި މަގުމަތީގަ ނުކުމެ އެއްވެސް ކަހަލަ ވެހިކަލްއެއްގެ ނުރައްކަލެއް ނެތި އުޅެވޭނެ ވަގުތުތަކެއް ކަނޑައެޅުމަކީ ހަމަ ސޯޝަލީ ބަލާއިރުގަ ހަމަ ވަރަށް ފައިދާ ކުރާ ކަމެއް. ދެން އެހެންވީމަ، ދެން މީގަ ހުރޭ ވެހިކަލްތަކަށް ލިބޭ ދަތިތައް ވެސް. މި ކޮންމެހެން ދުއްވަން ޖެހޭ ދަތުރުތަކަށް އާއްމުކޮށް ހުރޭ ހާއްސަ ހުއްދަ ވެސް ދީފަ ވަރަށް މަދު ވެހިކަލްތަކަކަށް، ބޭސިކް ކަންކަމަށް ބޭނުންވާ ދަތުރުތައް ކުރަން ދީފަ ހުރޭ. އެ އިސްތިސްނާ އަޅުގަނޑު ހިތުން މިކަމުގަސް އޮންނާނެ ކަންނޭނގެ. އެހެންވީމަ، ތިބޭފުޅުން މިކަމުގަ ވިސްނާވަޑައިގަންނަވާ ގޮތެއް މަޝްވަރާ އެރުވުން އެދެން. އޭރުން ދެން ނިންމަވާ ގޮތަކަށް އަޅުގަނޑުމެން ފާސް ކުރާނެ. އާދެ، ވަގުތަކަށް މިހާރު ހަވީރު ވަކި ވަގުތެއްތޯ، ރޭގަނޑު ވަކި ގަޑިއެއްތޯ، މި އެގޮތަށް އެކަހަލަ މަޝްވަރާއަކާ އެކީގަ މިވެނި ގަޑިއަކުން މިވެނި ގަޑިއަކަށް އެގޮތަށް އަޅުގަނޑުމެން ފާސް ނުކޮށްފިއްޔާ، އަޅުގަނޑުމެންނަކަށް ޓްރާންސްޕޯޓް މިނިސްޓްރީއަށް އަޅުގަނޑުމެން ފޮނުވަން ވެސް ޖެހޭ. އެ ޓްރާންސްޕޯޓް މިނިސްޓްރީން ނެރެން ޖެހޭ އިއުލާނެއް ވެސް އޮންނާނެ ގާނޫނީ ގޮތުން މި ޓްރެފިކް ވެހިކަލް ދުއްވުން މަނާ ކުރުމާ ގުޅޭ ގޮތުން. އަޅުގަނޑުމެން ނިންމުމާ އެއްގޮތަށް ހަމަ ވަރަށް ކްލިއަރ ނިންމުމެއް އަޅުގަނޑުމެން ނިންމަން ވާނެ. އާދެ، ލުބްނާ. ޝުކުރިއްޔާ މޭޔަރ. މޭޔަރ، އަޅުގަނޑު ހުށަހަޅަން އަނެއް އީދު ދުވަހު ހަވީރު 4ކުން ރޭގަނޑު 8ކަށް މި ވަގުތުކޮޅު މި އަނެއް ހިނގާފަ އުޅޭ ވަގުތުކޮޅަކަށް ކަނޑައެޅުން، ދުއްވާ އެއްޗެހި ނުދުއްވާ. އަދި އަޅުގަނޑު އިތުރު ކޮށްލަން ބޭނުންވާ ކަމެއް އެބައޮތް. މިހާރު މި ކޮން ތަނެއްގަތޯ މިކަން މި ގަޑި ކަނޑައަޅަނީ؟ މާލެ، ފުރަ މާލޭގަ އެކަނިތޯ، ހުޅުމާލެ ހިމެނޭތޯ؟ ހުޅުމާލެއަކީ މިހާރު ފޭސް 1، ފޭސް 2 ވެސް އޮތް ތަނެއް. ދެން ވިލިނގިއްޔަކީ އަބަދުވެސް ހިނގާފަ އުޅޭ ތަނެއް. އެހެންވީމަ، މި ނިންމާއިރުގަ އަޅުގަނޑުމެން ނިންމަންވާނީ އެ ހުރިހާ ކަމަކަށް ވިސްނާފަ މާލެ އެކަނިތޯ. ދެން ހުޅުމާލެ މީގެ އިންކްލޫޑް ކޮށްފިއްޔާމު މީގެ ކުރީގަ އެބަހުރި ވަރަށް ގިނަ ދަތިތައް ދިމާވެފަސް، ބްރިޖުން ހުރަސްކުރުންތައް ހުއްޓުމަށް އައިސްގެން ރައްޔިތުން ރުޅިއައިސްފަސް އެބަހުރި. އެހެންވީމަ މި ހުރިހާ ކަމަކަށް ވިސްނާލާފަ އެވެސް މި މަޝްވަރާ ތެރޭ ގެންގޮސްދެއްވުން އެދެން. ގަޑި ކަނޑައެޅުން އެއްކަންތައް، ލޮކޭޝަން އަނެއްކަންތައް. ދެކަމާ އެއްކޮށް ނިންމަންވާނެ. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، މި ހިނގާފަ އުޅޭ ގޮތަށް ގަޑި ކަނޑައެޅުމުގަ އަޅުގަނޑުގެ ދެން ވިސްނުން ވަރަށް ތަފާތު. އަޅުގަނޑު ގަބޫލު ކުރަނީ، ވަކި އަނެއް ކޮންމެހެން ހިނގާފަ އުޅޭ ގޮތަކަށް ވަކި ގަޑިއެއް ހާއްސަ ނުކުރި ކަމުގަ ވެސް އެކި އެކި ބޭފުޅުންނަށް ޒަރޫރީ ބޭނުންތައް ޖެހޭނެ އެކި އެކި ގަޑިތަކުގަ، އެކި އެކި ވަގުތުތަކުގަ. އެހެންމަ އަނެއް ހަމަ ދުއްވާފަ އުޅޭ މީހުން ދުއްވާނެ، ހިނގާފަ އުޅޭ މީހުން ހިނގާނެ. އަދި ހާއްސަކޮށް ހުޅުމާލޭގަ މިކަން ކުރުމާ ހަމަ އަޅުގަނޑު ވަރަށް ދެކޮޅު. ވާގޮތަކީ ހުޅުމާލޭގަ މިހާރު ސެކަންޑް ފޭސް، މޭޔަރ ތި ފާހަގަ ކުރެއްވި ގޮތަށް ސެކަންޑް ފޭސް ހެދި އެތަނުގަ މީހުން ދިރިއުޅެން ފެށިފަ ވާތީ އެތަނަކީ އަދިވެސް އަސާސީ ގިނަ ހިދުމަތްތަކެއް ނުލިބޭ ތަނެއް ހުޅުމާލޭގެ ސެކަންޑް ފޭސްއަކީ. އެތަނުން އެއްޗެއް ގަންނަން ވިޔަސް ގިނަ ފަހަރަށް މި ދާން ޖެހެނީ އަނެއް ފުރަތަމަ ފޭސްއަށް ގޮސް ފުރަތަމަ ފޭސްއެއްގެ ފިހާރައިން އެއްޗެއް ވެސް ގަންނަން މި ލިބެނީ. އެހެންމަ މިކަމުގެ ސަބަބުން އަޅުގަނޑަށް ހީވަނީ މި ހިނގާ ބިނގާ ހަމަ މި އަނެއް ހިނގާފަ އުޅެން ޖެހުމުގެ ސަބަބުން މި އެތަނުގަ ދިރިއުޅޭ އެތައް ބައެއް ރައްޔިތުންނަށް ވަރަށް ބޮޑު އަނެއް އުނދަގޫތަކެއް ވެދާނެ. އެކަމަކު، މާލޭގަ މިސާލަކަށް ވަކި ސްޕެސިފިކް މަގުތަކެއް މިސާލަކަށް ހިނގޭ ގޮތް، އަނެއް ހިނގާފަ އުޅޭ ގޮތަށް ހެދުން އަދި އެއީ އަޅުގަނޑަށް ހީވަނީ މައްސަލައެއް ނޫން ކަންނޭނގެ. މިސާލަކަށް މަޖީދީ މަގު ކަހަލަ މަގުތައް ހުންނާނެ ދެއްތޯ. މި ކަހަލަ މަގުތަކުގަ އަނެއް ހިނގާފަ ނޫނީ މިސާލަކަށް އެކަހަލަ ވަކި ސްޕެސިފިކް މަގުތަކެއް ހިނގާފަ އުޅޭ ގޮތަށް ހެދުމަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑަށް ހީވަނީ އޭގެ ސަބަބުން އަނެއް މި ދުއްވާފަ އުޅަނދުތަކުގަ އުޅޭ މީހުންނަށް ވެސް އުނދަގޫ ނުވެ އަދި އަނެއް ހިނގަން ބޭނުންވާ މީހުންނަށް ހިނގަން ފުރުސަތު ވެސް ލިބޭނެ ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކެނީ. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. ދެންމެ ވިދާޅުވެއްޖެ ޓްރާންސްޕޯޓާ ވެސް މަޝްވަރާ ކުރަން އެބަޖެހޭ، ޓްރާންސްޕޯޓުގެ ވެސް ގާނޫނީ ބާރެއް މިކަމުގަ އޮންނަ ވާހަކަ. މީގެ ކުރިން ވެސް މި ކައުންސިލުން ހިނގާފަ އުޅޭ ދުވަހެއް ނިންމީމަ، އިއުލާން ކުރީމަ، ގެޒެޓް ކުރީމަ، ޓްރާންސްޕޯޓުން ވެސް އަނެއްކާ ގެޒެޓް ކުރޭ އެބަ އެހެން ދުވަހެއް. ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ ޓްރާންސްޕޯޓަކަށް އެ ބާރު ލިބިގެނެއް ނުވޭ މާލޭގެ މަގުމަތީގެ އެއްޗެހި ދުއްވާނެ ދުވަސް ކަނޑައެޅުމާ، ހިނގާނެ ދުވަސް ކަނޑައެޅުމާ. އެބޭފުޅުންނަށް މި އޮންނަނީ ވެހިކަލް ރަޖިސްޓްރީ ކުރުން. އެބޭފުޅުންނަށް ވެހިކަލް ރަޖިސްޓްރީ މި ކުރެވެނީ ސިޓީ ކައުންސިލުން ދޭ ލިޔުމެއްގެ ދަށުން. އެކަމަކު، މާލޭ މަގުމަތިންނާ ނޫސްތަކުންނާ ސޯޝަލް މީޑިއާގަ މިހާރުވެސް އަޑުއަރަމުން މިދަނީ ހަމަ ކުރިއެކޭ އެއްގޮތަށް ޓްރާންސްޕޯޓާ ދިމާލަށް އިނގިލި ދިއްކުރަމުން ދާތަން. ސިޓީ ކައުންސިލްގެ ގަރާޖް ސިޓީ ނެތަސް ވެސް ބީ ޒޯނު އޭ ޒޯނަށް ބަދަލުވަނީއޭ. އެހެންވީމަ، ޓްރާންސްޕޯޓުން މަގުމައްޗަށް އެއްޗެއް ބުނަން ޖެހޭނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރޭ. އެހެންވީމަ މި ކައުންސިލުން ނިންމެން ޖެހޭނެ މަގުމަތީގަ ހިނގާނެ ދުވަހަކާ، ހިނގާނެ ވަގުތަކާ. ދެން މިކަމުގަ އަޅުގަނޑުމެން މަޝްވަރާ ކުރަން ޖެހޭނެ ތަންފީޒީ ބާރާ، އެއީ ފުލުހުންނާ. ފުލުހުންނާ މަޝްވަރާ ކޮށްފަ އަޅުގަނޑު މިކަން ކުރަން މި ޖެހެނީ. އެއީ އެފަރާތުން ތަންފީޒު ކުރަން މި ޖެހެނީ. އެހެންކަމަށް ވާތީ އަޅުގަނޑަށް ފެނޭ ފުލުހުންނާ މިކަމުގަ މަޝްވަރާ ކޮށްލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މި ހިނގާ ދުވަހެއް ވީމަ އަޅުގަނޑަށް ފެނޭ ހަމަ ހުޅުމާލެވެސް ހަމަ ވިލިނގިލީވެސް ހުރިހާ ތާކުވެސް އޭތި އިމްޕްލިމެންޓް ވާންޖެހޭނެ. އެހެންނޫން ހަމަ ބަސްތައް ދަތުރު ކޮށްކޮށް މިތާގަ އޮންނާނެ. އެހެންވެ ކިހާ އުނދަގޫވާނެ. ހަމަ ހިނގާ ދުވަސް ވާނެ ހަމަ ހިނގާ ދުވަހަކަށް ހަމަ ބަސްތައް ދަތުރު ކުރާނެ އަނެއްކާ. އެހެންވީމަ އެ ކުޑަކުޑަ ވަގުތުކޮޅެއްނު އެންމެ 4 އިން 8 އަށް މީހުން މަޣުރިބަށް ދާނެ، އިޝާއަށް ދާނެ. އެހެންވީމަ ކޮންމެހެން އެހާ ކުޑަކުޑަ ޓައިމެއް ރަނގަޅު. އެގޮތަށް އަޅުގަނޑަށް ފެންނަ ގޮތް. ޝުކުރިއްޔާ. އާދެ. ޒަމީރު. ޝުކުރިއްޔާ. މީގެ ކުރިން ވެސް އޮތީ ހަމަ ހިނގާ ދުވަސް ހަމަ އީދުތަކުގަ ފާހަގަކޮށްފަ. ހުޅުމާލެ ވެސް ހަމަ މި އެގޮތަށް 4ކުން 8ކަށް، މި ދެން މާލެ ވެސް ހަމަ 4ކުން 8ކަށް. ފޭސް 2ގަ މިހާރު އަނެއް ހުރިހާ ކޮންޑޯތަކެއްގަ ފިހާރަތައް އެބަހުރި. އެހެންވީމަ އަސާސީ ހިދުމަތް އެތަނުން ލިބޭ. ދެން މި ހިނގާފަ އުޅޭ ދުވަހެއް ފާހަގަ ކުރިޔަސް އަޅުގަނޑުމެން އެޗްބީބީން މިދިޔަ ފަހަރުވެސް އޮތީ އެކަން ކޮށްފަ. މި ޕަބްލިކް ޓްރާންސްޕޯޓެއް ނުހުއްޓޭނެ. ޕަބްލިކް ޓްރާންސްޕޯޓުގެ ވަކި އަދަދަކަށް ބަސްތަކަށް ހުއްދަ ހުންނަނީ ދީފަ. ދެން ޓެކްސީ ސެންޓަރުތަކަށް ވެސް ކޮންމެ ސެންޓަރަކަށް ދޭއް ނުވަތަ ތިން ކާރަށް އަޅުގަނޑުމެން މީގެ ކުރިން ވެސް އޮތީ ހުއްދަ ދީފަ. އެހެންވީމަ، އަނެއްހެން ބުނަންޏާ މި މުޅި މާލެ ހުއްޓެނީކީ ނޫން. ދެން މި ބައެއް ކައުންސިލަރސްގެ މި ހިޔާލު ތަފާތުވުމެއް އުޅެނީ ވަގުތު ދިގުވީމަ. 4ކުން 8ކަށް އަޅުގަނޑުމެންގެ ހިޔާލުގަ މިހުރި ސަބަބަކީ 4 ޖަހާއިރު އަވި މަޑެއް ނުވާނެ. ދެން އެންމެން ވެސް ނިކުންނާނީ، މި ގެތަކުން ނިކުންނާނީ 5 ޖަހާލާކަށް އަވި މަޑުވެލީމަ. ނިކުމެގެން 6 ޖަހަން ވާއިރަށް އޭތި މި ގަޑި ކަނޑައަޅާފިއްޔާމު ވާގޮތަކީ 6 ޖަހާއިރު ހުރިހާ ވެހިކަލްތައް ނިކުތީމަ، އަނެއް ގޭތެރެއިން ނިކުމެފަ ތިބި ރައްޔިތުންނަށް ތިބޭނީ މަގުމަތީގަ. އެހެންވީމަ އެ 8ކަށް އެ ހަދާފައި ގަޑި ހަމަ އަޅުގަނޑުމެން ވެސް ހަމަ ތާއީދު އެގޮތަށް. އާދެ، މިހާރު ވަކި މަގުތަކެއް ކަނޑައެޅުން ދެންމެ ލިބުނު ޚިޔާލަކާ އެއްގޮތަށް ވަކި މަގުތަކެއް ކަނޑައެޅުން ކިހިނެއްތޯ ވާނީ؟ ދެން ހަމަ މަޝްވަރާއެއް ހަމަ އިނގޭތޯ މި އައިޝަތު ނާޒިމާ. ޝުކުރިއްޔާ މޭޔަރ. މި ރަމީޒްގެ ވާހަކަ އަޅުގަނޑު ވެސް ތާއީދު. އެއީ މީގެ ކުރީގެސް އެގޮތަށް ނިންމާފަ އިނީ. ދެން ހުޅުމާލެ ބަންދު ނުކޮށް މިހާރު މާލެ ބަންދު ކޮށްފިއްޔާ ހަމަ ހުޅުމާލެ ބްރިޖު ހުރަސް ކުރާނެ. އެހެން މީގެ ކުރީގަ އަޅުގަނޑުމެން އައިސްގެން ހަމަ އެ ބަންދު ކުރި ދުވަސް ހަމަ ހުޅުމާލެ ބަންދު ކޮށްފަ އޮތީ. އެންމެ ރަމީޒްގެ ވާހަކަ އަޅުގަނޑު ހަމަ ތާއީދު. ވަކި މަގުތަކެއް އެހެން ހަދާކަށް އަޅުގަނޑަކަށް ވެސް ނުފެނޭ. އޭރުން ހަމަ ދަތިތައް އަންނާނެ ހަމަ އެހެން ހަދާފިއްޔާ. އާދެ، މި އަޅުގަނޑަށް ހަމަ ހީވަނީ މި ހުޅުމާލެ ފޭސް 2 އަދި އެއީ، ކީކޭ ދަންނަވާނެ، ފޭސް 1ކާ ބަލާއިރުގަ ހަމަ މި ވޯކް އިން ޕްރޮގްރެސްއެއް، ކޮންސްޓްރަކްޝަން ސައިޓެއް. އެތަނަށް ޒަރޫރީ ގޮތުން ހަމަ ބައިވަރު މީހުން ހަމަ ކޮންމެ ދުވަހަކު އެދަނީ ދަމުން. އަދި މި ލިބިފަހުރި ފްލެޓްތައް ނިންމަން މަސައްކަތް ކުރަމުންދާ މީހުންތައް ވެސް އުޅޭ. ކުލި ހިނގަން ފަށާފި. އެހެން މީހުން ބޭނުންވާނެ ކޮންމެ ދުވަހެއްގެ ކޮންމެ ވަގުތުކޮޅެއްގެސް ބޭނުން ހިފަން. އެހެންވީމަ ފޭސް 2ކާ ހަމަޔަށް 4 ގަޑިއިރެއްހާ ވަގުތަށް ވެސް ނުދެވޭ ގޮތަށް ވެއްޖެޔާ އެ ކިހިނެއް ވާނެ ކަމެއްތޯ އަޅުގަނޑު ވިސްނާލަން ވާނެ. އާދެ، މިހާރު އަތްނެގި ތަރުތީބު އޮޅިއްޖެ. އައިފާން. އާދެ، ޝުކުރިއްޔާ. ދެންމެ ހަމަ ދެކެވުނު ވާހަކައަކަށް ހަމަ އަޅުގަނޑު ހަމަ ކުޑަކޮށް ހަމަ އެއްޗެއް ބުނެލާނަން. އަނެއް ޒަރޫރީ ހިދުމަތްތަކުގެ ވާހަކަ އަޅުގަނޑު ފާހަގަ މި ކުރީ މިސާލަކަށް ހުޅުމާލެ ސެކަންޑް ފޭސްއުން ހުޅުމާލެ ފަސްޓް ފޭސްއަށް އަންނަ ކަމުގަ ވަންޏާ މީހަކު ބަލިވީ ކުއްލި ހާލަތެއްގަ. ބަލިވެއްޖާމަ ހާދަ ދުރެކޭ މޭޔަރ އެއީ. މިސާލަކަށް ހުޅުމާލެ ސެކަންޑް ފޭސްއުން ވާނެ ހުޅުމާލެ ހޮސްޕިޓަލަށް ހިނގާފަ އައުމަކީ ވަރަށް ދަތި ކަމެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަޅުމެންނަށް އެއްވެސް ވަރަކަށް ގަބޫލުކޮށްގެނެއް ނުވާނެ މީގެ ކުރީ ޒަމާނުގަ މިހެން ކަންތައްތައް ކުރިޔޭ ކިޔާފަކާއެއް މިހާރު މިގޮތަށް ކަންތައްތައް. މާލޭގަ އިންތިހާޔަށް މި އަނެއް ވެހިކަލްތައް ގިނަ. މާލެ މިހާރު މިއޮތީ ބޮޑުވެފަ، ގްރޭޓާ މާލެ ކިޔާ މިއޮތީ މާލެ ވެސް ބޮޑުވެފަ މިހާރު. ކުރީގަ ނެތް ހަމައެކަނި، ކުރީގަ މި އޮންނަނީ ހަމައެކަނި މާލެއާ ހުޅުމާލެ ދެތަން އެކަނި. އޭރުގަ އަނެއް މީގެ ކުރީގަ އެންމެ ފުރަތަމަ މިކަން ކުރަން ފެށިއިރު މި އޮންނަނީ އަނެއް އޭރުގަ އެންމެ ފުރަތަމަ އަޅުގަނޑު ހަނދާން ވަނީ ބްރިޖެއް ވެސް ނޯންނާނެ އޭރަކު. އޭރުގަ ބްރިޖެއް ބްރިޖެއް ވެސް ނޯވޭ. ފެރީއަކަށް އަރައިގެން ގޮސް ދަތުރުފަތުރު ވެސް ކުރަން އުޅޭ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުމެން މި ކުރަން އުޅޭ ކަމުގެ ބޭނުމަކީ ހަގީގަތުގަ މާލޭގަ އެދުވަހު ދިރިއުޅޭ މީހުންނަށް ނޫނީ، އަނެއް މި އީދު ދުވަހުގަ އެދުވަހު މި ރައްޔިތުންނަށް ނުކުމެ ހަމަޖެހިލާ މަގުތަކުގަ ހިނގާލާފަ އެމީހުން ބޭނުންވާ މަންޒިލަށް ނޫނީ އެމީހުން ބޭނުންވާ ކަމެއް އެމީހުންގެ ދަރިން ވެސް ގޮވައިގެން ނުކުމެ ކުރަން އުޅުން. މީ ކަންނޭނގެ އަޅުމެން މި ކުރަން ބޭނުންވެގެން އުޅޭ ކަމެއް. އަޅުމެން ކޮންމެހެން ކުރަން ބޭނުންވާ ކަމަކީ ބްރިޖުގަ ދުއްވަނީ ކޮންބައެއްތޯ ބެލުމެއް ނޫން ކަންނޭނގެ، ހުޅުމާލެއަށް ދަނީ ކޮންބައެއްތޯ ބެލުމެއް ނޫން ކަންނޭނގެ. އެކަން ކުރަން ބޭނުންވާ ބަޔަކަށް އެމީހުންނަށް އެ ފުރުސަތު ފަހިކޮށްދެވޭނެ ގޮތަކަށް އަޅުމެން މިކަން ބައްޓަން ކުރަން އަޅުމެން ބޭނުން. އަޅުގަނޑު ހަމަ އަނެއް މިގޮތަށް ހަމަ އަޅުގަނޑު އަނެއް މޭ ހަމަ އަނެއް އަޅުގަނޑަށް ފެންނަނީ ވަކި މަގުތަކެއްގަ މިގޮތަށް އަނެއް ހަމަ ދުއްވުން މަނާކޮށް، މިސާލަކަށް ބޮޑުތަކުރުފާނު މަގަކީ އެ އަނެއް ރަސްމީ ރޫޓު ދެއްތޯ، މިސާލަކަށް މާލެއާ ހުޅުމާލެއަށް ދާން ބެލި ކަމުގަ ވިޔަސް، ވިލިމާލެއަށް ދާން މީހާ ވިލިމާލެއަށް ދާން ބެލި ކަމުގަ ވިޔަސް މި ރަސްމީ ރޫޓެއް. އެ ރޫޓް ކޮންމެހެން އެ ރޫޓުގަ ދުއްވާ މީހުންނަކީ ކޮންމެހެން އަނެކަތި އަނެއް އެމީހުންނަށް ދުއްވުން މަނާ ނުކުރި ކަމުގަ ވިޔަސް އަނެއް އަޅުގަނޑު ހަމަ އަނެއް އެއްޗެއް ހުށަހަޅާން ބޭނުން. އަނެއް މާލެ އެކަނި ހިނގާފަ އުޅޭ ގޮތަށް 4 ގަޑި ބައިން 8ކަށް މަޖީދު މަގު، ޗާންދަނީ މަގު، އަދި އޯކިޑް މަގު، ފަރީދު މަގު، ސޯސަން މަގު، އަމީރު އަޙްމަދު މަގު، މިކަހަލަ ބޮޑެތި މަގުތައް އަނެއް އެއީ ހިނގާފަ އުޅޭ މަގުތައް ގޮތުގަ ކަނޑައެޅުން. އެ އަޅުގަނޑު ހުށަހަޅާ ގޮތް. ޝުކުރިއްޔާ މޭ. ޝަމްނާޒް. ކައުންސިލަރ އައިފާން ހުށަހެޅި ހުށަހެޅުމަށް ތާއީދު ކުރަން. ޒަމީރު. އާދެ، އަޅުގަނޑު ހިތަށް އަރަނީ މާލޭގަ ހުރިހާ ބޮޑެތި މަގުތަކެއްގަ ވެހިކަލް ނުދުއްވާ ކިހިނެއްބާއޭ ކުދި މަގުތަކުގަ ވެހިކަލް ދުއްވާނީ؟ ބޮޑު މަގަކަށް ނާރާ ކިހިނެއްބާއޭ ކުޑަ މަގަކުން ގޮސް އަނެއް ކުޑަ މަގަށް ވަންނާނީ؟ އެހެންވީމަ އެ ސުވާލު އަޅުގަނޑު ހިތުގަ އެބަ އުފެދޭ. އައިޝަތު ނާޒިމާ. މި ހުޅުމާލޭގައިސް މިހާރު އަޅުގަނޑަށް ހީވަނީ އަނެއް މަދެއް ނުވާނެ ކަންނޭނގެ މިހާރު މީހުން އުޅޭ ވަރެއް. ހަމަ ވަރަށް ކުޑަކުދިން ވެސް ގިނަ. މި އެ ހަމަ މިނިވަންކަން މާލެއަށް އެ އޮންނަ މިނިވަންކަން ހުޅުމާލޭގައިސް އޮންނަން ޖެހޭނެ ކަންނޭނގެ. އަޅުގަނޑަށް ހީވަނީ މިހާރު މާލެއަށްވުރެން މާ މި ވެހިކަލްތައް އެތަނުގަ ގިނަވެފަ، އެކްސިޑެންޓުތައް މާ ގިނަ އެ ދޭތެރޭގަ ހިނގާ ގޮތް. އެހެންވެއްޖެއްޔާ އެތާ ދިރިއުޅޭ މީހުންނަށް ވެސް ހަމަ އެ މިނިވަންކަން އޮންނަން ޖެހޭނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. މުޅިން ވެސް ރަނގަޅު ވާހަކަ. މީގަ ނެތް ގޯސް އެއް ވާހަކައެއް. އެހެންވީމަ، އެންމެންނަށް ގަބޫލު ކުރެވޭ ކޮންމެސް އެއްގޮތަކަށް ނިމަމާ ހިނގާ. އާދެ ނާޒިމާ. މި ބަލިވެގެން މީހަކު ދެންމެ އައިފާން، އަނެއް ކައުންސިލަރ އައިފާން ދެއްކި ވާހަކައެއް ބަލާއިރު މިހާރު ވަކި ވެހިކަލްތަކަކަށް އިންނާނެ ހުއްދަ ދީފަ. އެހެންވީމަ އެގޮތަށް ބަލަންޏާ ވެސް ހަމަ އެ ދަތިތަކެއް ނާންނާނެ. މި ހަމަ ކޮންމެ މަގު ބަންދު ކުރާ ކޮންމެ ދުވަހަކަށް ވަކި ވެހިކަލްތަކަކަށް ވެސް ސައިކަލްތައް، ޓެކްސީ، އެމްބިއުލަންސް މި ހުރިހާ އެއްޗެއްސަކަށް ބަސް އެއްޗެއްސަށް ހުންނާނީ ހަމަ ހުއްދަ ދީފަ ވަކި ހުއްދަތަކެއް. އެހެންވީމަ އެ ދަތިތަކެއް އަޅުގަނޑަށް ގަބޫލެއް ނުކުރެވޭ އަންނާނެ ކަމަކަށް. ކުޑަކުޑަ ވަގުތުކޮޅެއް މީ. ޝުކުރިއްޔާ. ސައީދާ. އަޅުގަނޑުވެސް، ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑުވެސް ވަރަށް ތާއީދުކުރަން ނާޒިމާ ބުނާ. އެއީ މި ވެހިކަލްތަކަކީ މާލޭގެ ލިބޭ އެއްޗެއް ނޫން. ކާރެއް މަގުމަތީގަ 3 ގަޑިއިރު ހުއްޓަސް ކާރެއް ނުލިބޭނެ. އެއީ ކޮން ޓްރާންސްޕޯޓެއްތޯ؟ އިމަޖެންސީ ވެއްޖާ މީހަކު ބަލިވެއްޖާ އޮންނާނެ ހޮސްޕިޓަލްގަ އެމްބިއުލެންސްތަކާ އެއްޗެހި މީހުން ގެންދާނެ ދޯ. އެހެންވީމަ މާލޭގަ ޓްރާންސްޕޯޓަކީ ވަރަށް ޑިފިކަލްޓް އެއްޗެއް. ޓެކްސީއެއް ނުލިބޭނެ 3 ގަޑިއިރު ހުއްޓަސް، 4 ގަޑިއިރު ހުއްޓަސް، 5 ގަޑި. އެހެންވީމަ 4:30ން 8އަކަށް އެކީ މާބޮޑު މޮމެންޓެއް ނޫން ދޯ މީހަކު ހިނގާލުމުގަ ހިނގާ. މޭ ހަމަ އެކަމާ އަޅުގަނޑު ތާއީދު. ޝުކުރިއްޔާ މޭ. އަނެއް އަޅުގަނޑުގެ ހަމަ ދައްކާ ވާހަކަ ތަންކޮޅެއް ބޮޑަށް ހަމަ އޮޅެނީހެން އަޅުގަނޑަށް ހީވަނީ. އަޅުގަނޑު ހަމަ އަދިވެސް ހަމަ އެއްފަހަރު ހިނގަން ބޭނުންވާ މީހުންނަށް ހިނގުމުގެ ފުރުސަތު އެބަ ނެތް. ހިނގަން ބޭނުންވާ މީހުން ކޮންމެހެން ނުޖެހޭ ސައިކަލުގަ ދުއްވާފަ އުޅޭކަށް. ހިނގަން ބޭނުންވާ މީހުން ހަމަ ބޭނުން ވެއްޖާމަ ހިނގާފަ އުޅެންވީ ހަމަ. ހަމަ އޭގަ އެއްވެސް ހުރަހެއްވެސް ނެތް. އެކަމަކު އަޅުގަނޑު ގަބޫލު ކުރަނީ އެކި އެކި މީހުންނަށް އެކި އެކި ބޭނުން ޖެހެނީ. މާލެއާ ހުޅުމާލޭގެ ވާހަކަ އަޅުގަނޑު ދައްކާއިރު މާލެއާ ހުޅުމާލޭގެ ހާލަތުވެސް ތަފާތު. މާލެއާ ހުޅުމާލެ ބަލައިފިއްޔާ ހުޅުމާލެއަކީ މާ ތަނަވަސް ތަނެއް. ހުޅުމާލޭގަ އޮވޭ މީހުން ހިނގާފަ ވެސް ހަމަ ހަމަޖެހިލާ ހިނގާފަ އުޅެން ވެސް ޖާގަ ވެސް އޮވޭ. ހަގީގަތުގަ މާލެއަކީ ވަރަށް ތޮއްޖެހިގަ މާލޭގަ ނޯންނާނެ ޖާގައެއް. މާލޭގަ ޕޭމަންޓެއް މަތިން ވެސް އެއްފަހަރާ ދެ މީހުންނަށް ހިނގާލާ ދެވޭ. އެހެންވީމަ އަޅުގަނޑު ހަގީގަތުގަ މާލެ ފާހަގަ ކުރީ އަނެއް ހުޅުމާލެއާ ހިލާފަށް. ހުޅުމާލެއަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ހަމަ ހިނގާފަ އުޅޭ މީހުންނަށް ވެސް ހަމަ ހަމަޖެހިލައިގެން ހިނގާފަ އުޅެން ހަމަ ޖާގަ ވެސް އޮތް ތަނެއް. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ކޮންމެ ބަޔަކު އަނެއް ކޮންމެ ފަހަރަކު އަނެއް ވަކި ދުވަހެއް ކަނޑައަޅާ މަގު މެދުގަ ކަމެއް އެންމެން ހިނގަން ވާނީކީ. އެއީ އަޅުގަނޑު ގަބޫލު ކުރާ އުސޫލެއް ނޫން އަނެއްހެން. އެހެންވީމަ އަނެއް އެއީ އަނެއް އަޅުގަނޑު ހަމަ މިކަމުގަ ބުނެލަން ބޭނުން ވާހަކަ. ޝުކުރިއްޔާ. މިކަން ކުރުމަށް ވުރެ ނުކުރުން ވެސް ރަނގަޅު ވާހަކަތައް އެބަހުރި މީގަ. އެހެންނޫންތޯ؟ މީގަ ދިމާވާ ޑިފިކަލްޓީއަކީ ބޮޑަށް ފޭސް 2 އަދި އޮތް ހާލަތު. އެހެން ނޫންނަމަ އެހާ އުނދަގުލެއް ނުވީސް އަސްލުގަ. ފޭސް އެކަކާ މާލެއާ އެކަނި ވިސްނާފިއްޔާ އެހާ އުނދަގުލެއް ނުވީސް މީގަ ގޮތެއް ނިންމާކަށް. ޒަމީރު. އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑު ވެސް އައިފާންގެ ވާހަކައަށް ވަރަށް ބޮޑަށް ތާއީދު. މާލެ ތޮއްޖެހިފަ އޮތީ މާލެ މަގުމަތީ ޕޭމަންޓު މަތިން ވެސް މީހަކަށް ހިނގާލެވޭކަށެއް ނެތް. އެކަމަކު، ހުޅުމާލެ ބޮޑު ތަނަކަށް ވެފަ، ހުޅުމާލޭގެ ޕޭމަންޓުތައް ފުޅާވެފަ، ހުޅުމާލޭގެ ފްލެޓްތައް ހުރި ދުރުމިނަށް ބަލާއިރުގަ، އާންމުކޮށް ހުޅުމާލޭގެ މަގުމައްޗަށް މީހުން ނިކުމެ މަގުމެދުން ހިނގާކަށް ނުވެސް ޖެހޭ. އެހެންވީމަ، ހުޅުމާލޭގަ ހިނގާ ދުވަސް ފާހަގަކުރާއިރު، ހުޅުމާލެ މީގެ ތެރެއަށް ވެއްދުން އެހާ މުހިންމެއް ނޫންހޭ އަޅުގަނޑު ވެސް ހީވަނީ. ހުޅުމާލޭގަ މިހާރު އުޅޭ މީހުން ބީޗަށް ފައިބާލާ ދާނެ ތަންތަނާ ތަންތަން ވެސް އެބަހުރި. އެކަމަކު މާލެ ތޮއްޖެހިފަ އޮތުމުގެ ސަބަބުން މާލޭގަ ދިރިއުޅޭ މީހުން މި އުޅޭ އުޅުމުގަ މަގުމައްޗަށް ނިކުމެ ހިނގާލަން މީގެ ކުރިން ސިޓީ ކައުންސިލުން ދީފަހުރި ފުރުސަތުތަކުގަ މާލޭ ރައްޔިތުން ވަނީ ވަރަށް ބޮޑަށް އެކަމާ ހިތްހަމަޖެހި ވަރަށް އުފާ ފާޅުކޮށްފަ. އެހެންވެ މާލޭގެ މަގުތައް ހަމަ ތޮއްޖެހޭ ވަރަށް މީހުން ނިކުންނަން ވެސް ނިކުމޭ. އެކަމަކު ހުޅުމާލޭގެ މަގުތަކަކަށް މީހުންނެއް އެގޮތަށް ދީފަހުރި ފުރުސަތުތަކުގަ ނެތް ނިކުމެފަކާއެއް. އެހެންވީމަ ހަމަ އަޅުގަނޑު ހުށަހަޅަން ހަމަ އައިފާނުގެ ހުށަހެޅުމާ އެއްގޮތަށް މާލެ އެކަނި އެދުވަހު އެ ގަޑިއެއްގަ ހިނގާގޮތަށް ހެދުން. އެއީ މިހާތަނަށް ސިޓީ ކައުންސިލުން ދީފަހުރި ހުއްދަތަކުގެ ތަޖުރިބާއަށް ބަލާއިރުގަ ހުޅުމާލޭގެ މަގުތަކަކަށް މީހުން ނިކުމެ ހިނގާފައެއް ނޫޅޭ ބޮޑު ތަނަކަށް ވުމާ އެކުގަ. އެކަމަކު މާލެއަކީ ތޮއްޖެހިފަ އޮތް ތަނަކަށް ވެފަ ހިނގާލެވޭނެ ގޮތެއް ނެތީމަ މާލޭގެ މަގުތައް ހަމަ އެންމެ ބޭފުޅުންނަށްވެސް ފެންނާނެ ހަމަ ފުރިފަ އޮއްވާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އައިފާން ވަރަށް ނަންގަވަ އެބަ. އާދެ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ޒަމީރުގެ ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދުކޮށްފަ އަޅުގަނޑުގެ ހުށަހެޅުން އަނބުރާ ގެނެސް. މާލެ އެކަނި ހިނގާފަ އުޅޭ ގޮތަށް ގަޑިއަކީ 4 ގަޑި ބައިން 4ކުން 8ކަށް. އޯކޭ. އެހެން މިހާރު އޮތީ އެންމެ ހުށަހެޅުމެއް މާލޭގަ އެއީ އާދެ. މި މާލޭގަ އަނެއް ހިނގާފަ އުޅޭ ގޮތަށް ކަނޑައަޅަން އަޅުގަނޑު މި އަނެއް ވަކި މަގުތައް މި ސްޕެސިފައި ކުރުން ނުކޮށް ހަމަ މުޅި މާލެއަށް އެގޮތަށް ކަނޑައެޅުން އެދެން. އެހެންވީމާ، މިހާރު ހިޔާލު ވަރަށް ބޮޑަށް އެއްގޮތް ކުރެވިއްޖެ ކަންނޭނގެ. ދެން އަޅުގަނޑުމެން ވިސްނަނީ ހަމަ ރައްޔިތުންނަށް ފަސޭހަވާނެ ގޮތަކަށް ކަންކަން ކުރަން. އެހެންވީމާ، އަދި މަޤްޞަދުވެސް ރަނގަޅަށް ހާސިލް ވާ ގޮތަކަށް ދެއްތޯ. މި ހުށަހެޅި ތާއީދު ދީފަ މި ހުށަހެޅުމަކީ، ފިތުރު ޢީދު ދުވަހު ހަވީރު 4ކުން ރޭގަނޑު 8ކަށް މާލޭގަ، އެއީ ހުޅުމާލެ ނުހިމެނޭ ގޮތަށް، މާލޭގަ ހިނގާފަ އުޅޭ ގޮތަށް ކަނޑައެޅުމަށް ކައުންސިލުން ފާސްކުރަން. އަދި އެއާއެކީގަ ދެން ކުރަންޖެހޭ އިޢުލާންތަކާއި، މި ތަންފީޒު ކުރަންޖެހޭ ކަންކަން ކުރިއަށް ގެންދިޔުން. އެހެންވީމަ، މާލޭގަ ފިތުރު ޢީދު ހަވީރު 4ކުން ރޭގަނޑު 8ކަށް ހިނގާފަ އުޅޭ ގޮތަށް ކަނޑައަޅަން ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. އަށެއް، އަށް ބޭފުޅުން. ވަކި ގޮތަކަށް ވޯޓް ނުދެއްވަނީ ކިތައް ބޭފުޅުންތޯ؟ ވަކި ގޮތަކަށް ވޯޓް ނުދޭ ދެ ބޭފުޅުން. އެންމެން ބޭނުންވަނީ ހަމަ މާލެއާ ހުޅުމާލެއާ ތަފާތު ނުކޮށް. އޯކޭ، އޯކޭ. އެހެން އެގޮތަށް ތާއީދު ނުކުރައްވަނީ ދެއްތޯ؟ އެހެން ވޯޓު މި ލިބުނު ގޮތަކީ މި ނުވަ ބޭފުޅުން ވޯޓު ދޭން، މި ތާއީދު ކުރެއްވި، ތާއީދު ނުކުރައްވަނީ ދެ ބޭފުޅުން. އެހެން އަޣުލަބިއްޔަތުން ފާސް. އެހެންވީމަ ކުރިއަށް ގެންދާނެ އެގޮތަށް. ދެން މިއޮތީ ކޮވިޑުގެ ހާލަތާ ގުޅިގެން، މާލެ ސިޓީ ކައުންސިލުން ނަގަމުންދިޔަ އެކި އެކި ފީތައް އޭރު ވާނީ މި ކުޑަކޮށްފަ. 30% ނޫނީ ބައެއް ކަންކަމުގަ، އަދި އެހެން އަދަދުތައް. އެހެންވީމަ، އެ އަދަދުތައް މިހާރު ރީއިންސްޓޭޓް ކުރަން ފެންނަ ކަމަށް މި ހުށަހެޅިފައިވާ ހުށަހެޅުމެއް. އަދި ހަމަ އަޅުގަނޑުމެންވެސް ގަބޫލުކުރާނެ ފަދައިން މިހާރު މި ކުއްލި ނުރައްކަލުގެ ސިއްހީ ކުއްލި ނުރައްކާ ހާލަތުވެސް އުވާލިތާ ދުވަސްކޮޅެއް ވެއްޖެ. އަދި ކޮވިޑުގެ ހާލަތުވެސް ވަރަށް ބޮޑަށް މިހާރު ވަނީ ނޯމަލް ވެފަ. އެހެންވީމަ، ކުރީގަ އަޅުގަނޑުމެން ކައުންސިލުން ނިންމި ނިންމުމުގަ ވެސް މި އޮންނަނީ ކޮވިޑުގެ ހާލަތާ ގުޅިގެން ގެންނަ ލުޔެއް ގޮތުގަ ގެނައުން. އެހެންވީމަ، މިކަމަށް ފެނިވަޑައިގަންނަވާ ގޮތެއް ހުށަހެޅުން އެދެން. އާދެ، ޒަމީރު. އާދެ، އަޅުގަނޑު ހަމަ ތިޔަ ބުނެދެން އޮތް އެއްޗަކީ، ކޮވިޑުގެ ހާލަތާ ގުޅިގެން މީހުންގެ އަތްމަތި ދަތިވެގެން ދިޔަ ދިޔުމަކަށް އަދި ހައްލެއް ނާދޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ތިކަމާ މަޝްވަރާ ކޮށްފަ އެ އަގު އަނބުރާ މި ކުރީގެ ހާލަތަށް ގެނައުމަށްޓަކާ ކައުންސިލުން މަޝްވަރާތަކެއް ކޮށް ދިރާސާތަކެއް ކުރަން. ކޮވިޑުގެ ހާލަތާ ގުޅިގެން ސިޓީ ކައުންސިލުން ކުޑަކުރި އަގުތައް އެ މިވަގުތަށް ބޮޑުކުރަން ކޮވިޑުގެ ހާލަތު މިހާރު ނެތޭ ބުނެފަ ބޮޑުކުރަން ބަލާއިރު އަޅުގަނޑު ބަލަން އެބަ ޖެހޭ އެ ހާލަތު އައިސްގެން އެ އަގުތައް ކުޑަ ކުރީ ކީއްވެގެންކަން އަޅުގަނޑުމެން. އެހެންވީމަ އެ ހާލަތަކަށް އަދި ރައްޔިތުންގެ ވިޔަފާރިތަކާ ރައްޔިތުންގެ ދިރިއުޅުމާ ކަންތައްތަކެއް ނާދޭ. އެހެންވީމަ ކައުންސިލުން ދިރާސާ ކުރުމަށް ފަހުގަ ނޫނިއްޔާ ކުރީގަ އޮތް ހާލަތަށް އަގުތައް ގެންނާކަށް އަޅުގަނޑަކަށް ނުފެނޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައިފާން. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ވެސް ކައުންސިލަރ ޒަމީރުގެ ވާހަކަ ތާއީދު ކުރަން. ހަގީގަތުގަ އަޅުމެން ވާނެ މި ކުލިތަކާ އެއްޗެހި އަޅުމެން ނަގާ ކުލިތަކާ އެއްޗެހި ކުޑަކުރަން ނިންމީ ކޮވިޑްގެ ހާލަތާ ގުޅިގެން ރައްޔިތުންނަށް އެކަމުގެ ސަބަބުން ވަރަށް ބޮޑެތި ދަތިތައް ކުރިމަތިވެގެން ރައްޔިތުންގެ އަތްމަތި ދަތިވެ ވަރަށް ހާލުގަ ޖެހިފަ ތިބުމުގެ ސަބަބުން އަޅުމެން މިގޮތަށް މިކަން ކުރަން ނިންމީ. ދެން ހަމަ ޒަމީރު ފާހަގަކުރި ގޮތަށް އަޅުގަނޑުވެސް ގަބޫލެއް ނުކުރަން. އަދި އަނެއް ކޮވިޑްގެ ހާލަތު އަދި ނިމުން ކަމަށް ސަރުކާރުން ކަނޑައެޅި ކަމުގަ ވިޔަސް މާލޭ، ރާއްޖޭގެ ހާއްސަކޮށް މާލޭގެ މި ވިޔަފާރިވެރިންގެ ހާލަތާ، މާލޭގަ މި ވިޔަފާރި ކުރާ މީހުންގެ ހާލަތެއް އަދި މި ކޮވިޑުން އަރައިގަނެވިފަ ވާ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެހެން އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ އެފަރާތްތަކަށް އެ ލުއި އަދި ދޭން ޖެހޭ ކަމަށް. ލުއި ދީފަ އަޅުމެން އެ އަޅުމެންގެ އިޤްތިޞާދު މި ދަމަހައްޓަން ނޫން. އަޅުމެންގެ އިޤްތިޞާދެއް ކުރިއަރައި މިދަނީ އެ ތަނެއްގަ އޮންނަ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް އަނެއް ދެމެހެއްޓެނިވި ގޮތަކަށް އަނެއް އެ ވިޔަފާރިތައް ފުޅާކުރެގެން ނޫނީ އެ ވިޔަފާރިތައް ދެމެހެއްޓިގެން މި އިޤްތިޞާދެއް ކުރިއަރައި މިދަނީ. އެހެންމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ އެފަރާތްތަކަށް އެ ފުރުސަތު ޒަމީރު ހަމަ ބުނި ގޮތަށް ފަހިކޮށްދެއްވަން އެބަ ޖެހޭ. އަޅުމެން އެބަ ޖެހޭ އެކަމަށް ބަލާ، އެކަމަށް ރިއާޔަތްކޮށް އަޅުމެން ގޮތް ނިންމާއިރު ނިންމަން. އާދެ، ސައިތު. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ހަމަ ކުރީގަ މުލަކު ބޮޑުކޮށް އޮއްވާ ފަހުން އޮތީ ކުޑަކޮށް ހަމަ އެއަގަށް އަނބުރާ މިހާރު ދާން ވެއްޖެ. އެހެންވީމަ އެހާކަށް ބޮޑު ޑިފަރެންސެއް ނެތް ކަމަށް. އެއްވެސް ފައިސާއެއް ނުލިބި ކިހިނެއް ސަރުކާރެއް ހިންގާނީ، ކައުންސިލެއް ހިންގާނީ ކިހިނެއް؟ ކޮންމެސް ކަހަލަ އިންކަމެއް ވެސް އައިސްގެން ދޯ ކަމެއް ކުރެވޭނީ ވެސް. ރައްޔިތުންނަށް ހިދުމަތެއް ވެސް ދެވޭނީ ފައިސާއެއް ލިބިގެން. ފައިސާއެއް އަންނާނެ ގޮތެއް ނެތް، ލިބޭނެ ގޮތެއް ނެތް. އެހެންވީމަ އަހަރުމެން ހަމަ އަނބުރާ އޭތި ރިސެސްއަށް ގޮސްގެން ނޫނީއަކާ އަޅުގަނޑުމެންނަކަށް އެއްވެސް އިންކަމެއް ތަނެއް ރަންއެއް ނުކުރެވޭނެ. އެހެންވެ އެ ވާހަކަ ދަންނަވާނީ. ޝުކުރިއްޔާ. އާދެ. މި، އާދެ، ރަމީޒް. ކައުންސިލަރ ސައީދާ ރަޝާދުގެ ވާހަކައަށް އަޅުގަނޑު ތާއީދު. އޯކޭ. އަޅުގަނޑުމެން ތި ވިދާޅުވިހެން މި މިސާލަކަށް މި މާރުކޭޓު ގޮޅިތައް، ނޫނީ ޕާކިން ސްލޮޓްތައް، މިކަހަލަ ތަންތަނުން ފައްތިޔާ، މިކަހަލަ ތަންތަނުން ނަގަމުންދިޔަ އަގުތައް ކުޑަކޮށްފަ އޭރު ހުރީ. ދެން އެހެންވީމަ، މި އަދި އެއީ ކުރީ ކައުންސިލުން ނަގަމުންދިޔަ އަގުތަކަށްވުރެ ކުޑަ އަގުތަކެއް ފާސްކޮށްފަ އޭގެން ވެސް ލުއި ދެނީ. އެހެންވީމަ އަޅުގަނޑުމެން ރީއިންސްޓޭޓް ކުރާނީ މި ކައުންސިލުން ފާސްކުރި އަގުތަކަށް. މިސާލަކަށް ޕާކިން ސްލޮޓަކީ ކުރީގަ ވިއްޔާ 3000، މި ކައުންސިލުން ފާސްކުރީ 1500އަށް، ޓެކްސީއަކަށް ވިއްޔާ 750. ދެން ކޮވިޑް ހާލަތާ ގުޅިގެން 1500 ބަދަލުކުރީ 1000އަށް. ޓެކްސީ ހަމަ 750ގަ. އެގޮތަށް ދެން އެހެން ބައެއް އަގުތައް ވެސް ބަދަލުކުރީ މާރުކޭޓު ގޮޅިތަކާ މިކަހަލަ ތަންތަން. އެހެންވީމަ ރީއިންސްޓޭޓް ކުރާ ކަމަށް ވަންޏާ އަނބުރާ ދާނީ އެ އަގަށޭ، 3000އަކަށް ނޫން، 1500އަށް ސްލޮޓް ދާނީ. އަދި މި މާރުކޭޓު ގޮޅިތަކާ މި ފައްތިޔާޔާ މިކަހަލަ ތަންތަނުގެ ހަމަ އަގުތައް މި ކައުންސިލުން ނިންމި އަގަށް އަނބުރާ ދާނީ. އެހެންވީމަ މި ހުށަހަޅާ ތާއީދު ލިބިފަ މިއޮތީ ދެގޮތަށް ވެސް. އެހެންވީމަ ދެގޮތަށް ވެސް ވޯޓު އަހަން ތާއީދު ލިބިފަ ވޭ. އެހެން ދެގޮތަށް ވޯޓަށް އަހާނީ. އެހެންވީމަ ފުރަތަމަ ހުށަހަޅާ ތާއީދު ލިބިފަ އޮތީ ކޮވިޑުގެ ހާލަތާ ގުޅިގެން ކުޑަކުރި ފީތައް މި ބޮޑުކުރުމުގެ ކުރިން އެކި ފަރާތްތަކާ މަޝްވަރާކޮށް، މަޝްވަރާގެ އަލީގަ ގޮތެއް ނިންމަން. އެގޮތަށް ތާއީދު ކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. ދެ އޮންލައިން ބޭފުޅުން އެއްޗެއް ވިދާޅުވެ ނުވޭތަ؟ އެހެން ދެ ވޯޓު އެގޮތަށް ލިބުނީ. ދެން ކޮވިޑުގެ ހާލަތާ ގުޅިގެން ކުޑަކުރަން ނިންމި ފީތައް މި ކައުންސިލުން ފާސްކުރި އަގުތަކާ އެއްވަރަށް އަލުން މި ރީއިންސްޓޭޓް ކުރަން ތާއީދު ކުރާ ބޭފުޅުން އެގޮތަށް ވޯޓު ދެއްވުން އެދެން. އާދެ، އަށެއް. އެހެންވީމަ އަޣުލަބިއްޔަތުން ފާސްވި. މިގޮތަށް ކުރިޔަށް ގެންދާނެ. އާދެ، އެހެންވީމަ މިއަދުގެ ޖަލްސާގަ ދެން އިތުރު ކަމެއް ނެތީމަ، ހުރިހާ ބޭފުޅުންނަށް ބަރަކާތްތެރި ފިތުރު ޢީދުގެ ތަހުނިޔާ ދަންނަވަމުން. އާދެ، ޒަމީރު. އާދެ، ޝުކުރިއްޔާ. މި އަޅުގަނޑު ހިތަށް އަރަނީ މި އަޅުގަނޑުމެން މި ކައުންސިލް ހިންގާ ގަވާއިދުގެ ތެރޭގަ ކުއްލި މައްސަލައެއްގެ ގޮތުގަ ނޫނިއްޔާ އިތުރު މައްސަލައެއް ގޮތުގަ އެޖެންޑާގެ ނެތް މައްސަލައެއް އެ ދުވަހުން ދުވަހަށް އެޖެންޑާއިން އިތުރުކޮށްގެން މިގޮތަށް ފާސްކޮށްގެން މިއަށް އަމަލު ކުރެވިދާނެތޯ އެސްޖީ އަރިހުން އަހާލަން ބޭނުން އަޅުގަނޑު. އަޅުގަނޑު ޖެހޭނެ ކުޑަކޮށް ރިވިއު ކޮށްލާން ތި ވާހަކަ އިނގޭތޯ. ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް ދެވޭނެ. އާދެ، ޝުކުރިއްޔާ. އެހެންވީމަ މިއަދުގެ ޖަލްސާ ނިންމާ ބަރަކާތްތެރި ފިތުރު ޢީދުގެ ތަހުނިޔާ ހުރިހާ ބޭފުޅުންނަށް ދަންނަވަމުން. އައްސަލާމު ޢަލައިކުމް.